การกระทำของผู้คนที่มันมีโชคดีโชคร้ายปรากฏขึ้นให้เฮาได้รับเป็นผลก็คือการกระทำของแต่ละตัวบุคคลพึงกระทำนั่นนะ เฮาพึงกระทำสิ่งใดไว้ เฮาก็ต้องได้รับผลสิ่งนั้นนั่นนะ ดังคำตรัสของพระพุทธเจ้า เพิ่นว่า หว่านพืชเช่นใดย่อมได้รับผลเช่นนั้น จั่งซี้เป็นต้นนั่นนะ ให้เฮาเห็นแบบนั้น ลักษณะ เรื่องของการเข้าศึกษาข้ออรรถข้อธรรมคำสอนของพระพุทธเจ้า เฮาต้องเฟ้นหาคติธรรม ที่มันตรงจริตนิสัยเฮา เพื่อเอาไปปรับจูนใส่กับชีวิตประจำวันให้มันเกิดขึ้นนะ บ่แม่นว่าแต่เจ้าของเป็นเมืองพุทธ เป็นคนพุทธ แต่ว่าวิถีการดำรงอยู่บ่เป็นไปตามพุทธวิถีคำสอนขององค์พระศาสดาพระสัมมาสัมพุทธเจ้า มันก็บ่เกิดประโยชน์อิหยัง ถ้าเฮาทำผิดออกไปจากคำสอนของพระพุทธเจ้า มีหนำซ้ำสิก่อให้เกิดโทษต่อการดำรงอยู่ของเฮาเจ้าข้อยอีกนำนะ